26 তারিখ, সেপ্টেম্বর মাস, 2025 ইংরেজি। তই শুক্রবার আমার ধর্ম প্রোগ্রাম ইচ্ছে শেষ, সমাপনী আয়। তই এই সমাপনী শেষ দিনত তোমারে যে জিনিসসান দি যেইয়ুম, শিকি দি যেইয়ুম, সে মনে রাখিবা দে, হ্যাঁ? মনে থাই ফারা গরি হই যেইয়ুম, দেখাই যেইয়ুম। এই ভাবনা। তোমাত্তুন যে জিনিসসান আগে, সে জিনিসসানরে চাইবো দে। কি আগে? নাম আগে, রূপ আগে। সে নাম রূপ হুদু উৎপন্ন অয়? চোগত, কানত, নাগত, জিলত, হিয়ে, আবার মনত। কি উৎপন্ন অয়? নাম, রূপ। রূপ অইয়ে দে, হয়তো এই রূপহানি দেখা যায়, সে রূপহানি দেখা ন যায়। রূপ অর্থ অইয়ে দে প্রতি মুহূর্তে বদলে যায়। রূপ অর্থ অইয়ে দে প্রতি মুহূর্তে একই ঢং ন থাই, বদলি যায়। সে বদলি যানা রূপহানরে চাইবো দে। এক। নাম। নাম অইয়ে দে, রূপ অইয়ে দে ন জানে। জানা উগ্গা আগে, ন জানানা উগ্গা আগে। জানা অইয়ে দে নাম, ন জানানা অইয়ে দে রূপ। তই নাম ইবে, জানানা ইবে অইয়ে দে, ফইলে বিজ্ঞান হয়। কি হয়? বিজ্ঞান। দেখিলে জানে, শুনিলে জানে। খবর ফায় দে আয়। দেখিলে খবর ফায়, শুনিলে খবর ফায়, বাইত পেলে খবর ফায়, হেলে খবর ফায়, স্পর্শ বাজিলে খবর ফায়, ভাবিলে খবর ফায়। এ খবর ফানা পালি ভাষা উইয়ানা, বাংলা বিজ্ঞান। বিজ্ঞান মানে দন্ত্য ন বিজ্ঞান ন লেগে, মূর্ধন্য ণ বিজ্ঞান। দন্ত্য ন দিলে তো প্রযুক্তি অই যাইবোগই, টেকনোলজি অই যাইবোগই। এই বিজ্ঞান নয়, মূর্ধন্য ণ। তার মানে কনসাসনেস ইংরেজি হয়, এই বিজ্ঞান। তো সেই লগে সহজাত ধর্ম এক সমরে উৎপন্ন অয়, এজের এক সমরে যায়। সিবে হি? সংজ্ঞা। বিষয়রে জানিলে খবর ফায়। এ খবর ফানা ভিতরে অনুভূতি উগ্গা অয়। ও, গম, বসং, ফিলিং গরিবার, ইবারে হয় দে বেদনা। বিষয়রে জানে বিজ্ঞান, বিষয়রে অনুভব গরে বেদনা, বিষয়রে মনে রাখে, আইডেন্টিফাই গরে সংজ্ঞা, বিষয় মতে কাজ গরে সংস্কার। চাইরবো। বিষয়রে দেখিলে খবর ফায় না? খবর ফাইলে অনুভব গরে না ন গরে? মনে রাখে না ন রাখে? সে বিষয় দুক্কিয়া গরিনে, যেভাবে দেখে সেভাবে কাজ গরে না ন গরে? সংস্কার। তাহলে বিজ্ঞান, বেদনা, সংজ্ঞা, সংস্কার। থিওরিটিক্যালি কি হয়? বেদনা, সংজ্ঞা, সংস্কার এই তিন্নো বিজ্ঞানর মধ্যে উৎপন্ন হয়। কিন্তু বিজ্ঞান আগে এজেত্তে, প্র্যাকটিক্যাল। তই এই বিজ্ঞানর মধ্যে কি উৎপন্ন হয়? অনুভব, মনে রাখানা, ওই বিষয় মতে কাজ গরানা, সংস্কার। তাহলে নাম অইয়ে দে হবো, খবর ফায় দে হবো, ফইলা দি খবর ফায়, দেখিলে খবর ফায়, সিবারে কি হয়? বিজ্ঞান। অনুভব গরিলে কি হয়? বেদনা। মনে রাখিলে কি হয়? সংজ্ঞা। বিষয় মতে যিয়ত দেখে সিয়ত ন যায় নে? সংস্কার। তইলে হউয়া অইলে নাম চাইরুয়া, রূপ হউয়া? উগ্গো। রূপও বদলি যায়, নামও বদলি যায়। তে তোমার হাম অইয়ে দে বিদর্শন মানে কি? বিশেষভাবে দর্শন, বিদর্শন। সে বিদর্শন কি? রূপ অলেও বদলে যায়, নাম অলেও বদলে যায়, চেঞ্জ অই যায়। চেঞ্জ ন অনে? প্রতি মুহূর্তে চেঞ্জ অই যায়, একই ঢং ন থায়। তইলে রূপহানিও চেঞ্জ অয়। এই চেঞ্জ জিনিসহান চাইবা দে। ইবে অইলো ভাবনা। চেঞ্জ জিনিসহান চাইবো দে। এই শরীরর মধ্যে দেহ মন, হিয়ে মন, অর্থাৎ নাম রূপ প্রতি মুহূর্তে নিত্য ন থায়। এ নিত্য ন থায় দে জিনিস আঁরা চাইবো দে ভাবনা, ইনসাইট মেডিটেশন, বিদর্শন ভাবনা। তইলে এজের যাইবো। তই সিন ভাবনা গইত্তে গইত্তে উদয়, রাইজিং ফলিং, ইচ্ছে যার, সাদে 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 অনিত্যতা জ্ঞান আইবো। এনে মুখের ভাষা নয়, প্র্যাকটিক্যালি আইবো। তারপরে আইবো দে কি? দুঃখময় জ্ঞান। যিবা আগে সিবা দেখিবো দে। তারপরে অইলে অনাত্মতা জ্ঞান। চাইরবা জ্ঞান আইবো। হবা আইবো? উদয় বিলয়, অনিত্য, দুঃখ, অনাত্ম। সিবা বানাইবো দে নয়। এই 3.5 আত, এই 3.5 আতত, এই 3.5 আতত চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক, মন। দেখিলে নামরূপ, শুনিলে নামরূপ, গন্ধ পেলে নামরূপ, হেলে নামরূপ, স্পর্শ গরিলে নামরূপ, ভাবিলে নামরূপ। এই নামরূপ প্রতি মুহূর্তে এজের যার, এজে যার। অনিত্য নয় নি? সে অনিত্যরে, ও, 3.5 আত, 3.5 আত এই চক্ষু, কর্ণ, নাসিকা, ত্বক, মন, ছওয়া দরজার মধ্যে প্রতি মুহূর্তে এজে যার, উদয় বিলয়। প্রকৃতির নিয়ম। আইবো, যাইবো। এই সিন টের ন ফায় দে, হবর ন ফায় দে। হিয়াল ন গরে দে। সিন টের ন ফাইতে, ন ফাইতে, ন ফাইতে বয়স হদক অইয়ে? একজন যদি হয় 92 বছর, 92 বছর চেঞ্জ অইয়ে দে। এক্কো ন্যানো সেকেন্ড থামি ন থাকে দে। কন্টিনিউ চেঞ্জ অইয়ে দে। এভাবে কন্টিনিউ চেঞ্জ অদে, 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 92 যদি হয়, 92 বছর পর্যন্ত চেঞ্জ অলো দে। এই চেঞ্জ জিনিসসান নিজস্ব জ্ঞান দি চাইবো দে। বুদ্ধ হইয়া জ্ঞান নয়। বুদ্ধ দেখাই দিয়ে দে, এদুক্কে আগে, তুমিও চঅ, মুই দেক্কং হয় দে। তোর জিনিস তুই চা, মোর জিনিস মুই চেইয়ি, বুদ্ধ হদ্দে। মুই চেইয়ি দেক্কি, তুইও চা। এদুক্কে হদ্দে। ইয়ে সত্য উপলব্ধি অইবো হয় দে। এই জিনিসসান উপলব্ধি ন অইলে, যে মিথ্যা দৃষ্টি অইবো। রং ভাবে দেখিবো দে। রং কনসেপ্ট অইবো। রাইট কনসেপ্ট ন অইবো। তইলে হি দেখের, যে ভাবনা গরে, নিত্য পরিবর্তন জিনিস দেখিবো, বদলি যাদে দেখিবো। এই নিত্য বলতে ইয়াই সব সময়, চাকমা হতা নিত্য হয় দিয়ে। সব সময় কি দেখিবো? বদলি যাদে দেখিবো। এই বদলি যানার ভিতরে এক্কান রস উৎপন্ন অইবো, সত্যর রস। ও, ইয়েন না দুখ। এই চেঞ্জর ভিতরে অনিত্যতা আগে, চেঞ্জর ভিতরে আরো দুখ আনে আগে। এই চেঞ্জ আনি তো মুই ন চাঙ হলে অদো না। তুই ন চাইলেও অইবো, চাইলেও অইবো। কন্টিনিউ চেঞ্জ অত্তে। ইয়েনরে আমি ন চাই। হিতে ন চাই? লৌকিক ব্যস্ত। লৌকিকভাবে ব্যস্ত থাই। বানা বাইরে, বাইরে, বাইরে। একজন মানুষ 24 ঘন্টা, রেতত 12টা যদি ঘুম যায় তে, বিন্নে যদি তে 7টা বাজে, 8টা বাজে উডে বা 7টা বাজে উডে, এ মন চিত্ত বাইরে ঘুরতে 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 হক্কে এনে ঘুম যার, এ মালিক্কে হবর ন ফায়। বিন্নে ফইত্তি তে ফুরা হিয়েগান রাখি যিয়ে গই, তে নিকলি গিয়ে গই, হবর ন ফায়। মনান বানা বাইরে, বাইরে, বাইরে ঘুরতে। এ বাইরে ঘুরানা মন চিত্তরে বুদ্ধ হদ্দে উদ্ধচ্চ। বিক্ষিপ্ত হয় দে। চঞ্চল, বিক্ষিপ্ত। অর্থাৎ মনান 3.5 আতত নাই, বাইরে বিষয় লই। তো বেশি প্রেসার ফরে। ভিতরে জিনিসসান ন জানে, বাইরে জিনিসসান জানে। বাইরে, বাইরে, বাইরে চাইবার বিষয়, শুনিবার বিষয়, বাইর লবার বিষয়, হেবার বিষয়, এই বাসানা বিষয়, ভাবিবার বিষয়, নতুন ভাবে, পুরানা ভাবে, আফসোস গরে। সব সময় মানুষ এই মন চিত্ত আফসোস গরে দে। দুইয়ান, গরি ন ফারলেও আফসোস, ফাফ গরিলেও আফসোস, পুণ্য গরিলে আফসোস। কারণ ইয়ান লিমিট নয় দে। ও, মুই এই পুণ্য আনে গরি ন ফারলং, আফসোস। আর যখন ফাফ গরিবো, আহ, হিত্তে গরলং এই ফাফ আনে, আফসোস। জীবন অইয়ে দে আফসোস। ইবারে হয় দে কুক্কুচ্চা। তে এক ধরনর মন যখন বাইরে বাইরে ঘুরি ঘুরি থাইবো, ফাঁইচ্চান বিপদ আগে। তে মন হিত্তে ঘুরে? কাম লই ঘুরে। চাইলে গম লাগে, শুনিলে গম লাগে। মানে গম লাগানা লইয়েনে ঘুরে। কাম ছন্দ। রূপ, শব্দ, গন্ধ, স্পর্শ লইয়েনে। দ্বিতীয় নম্বর বিপদ অইয়ে দে ব্যাপাদ। নইলে উপকারর হতা স্মরণ গরিবো, বেশিরভাগ ক্ষতি গরনা চিন্তা গরে। অসন্তুষ্ট। মন ন ফরে দে। কোনো জিনিসর প্রতি মন চিত্ত সন্তুষ্ট নয় দে। যদিও বা পারিবারিক, সামাজিক বিষয় লইয়েনে তে কিছুটা থামি থাকে দে, কিন্তু অসন্তুষ্ট। এ মন চিত্ত হনো দিন সন্তুষ্ট নয় দে হারো উপরে, কোনো বিষয়র উপরে, এমনকি নিজর উপরেও সন্তুষ্ট নয়, সুইসাইড গরে দে। 2 নম্বর। 3 নম্বর অইয়ে দে, যখন নিজর মনর মতো ন অইবো এই মন চিত্ত, তখন আলজি গরিবো। ধুত, ন গরিম এ হাম। হতাশা, নিরাশা ভুগিবো। তখন ভালুস তুয়াইবো দে। শুধু ঘুম যাইবো দে, ভালুস তুয়াইবো দে নয়, গাঞ্জা হাই দে, নেশা ধরে দে, আমোদ প্রমোদর জাগা যাই দে, ভুলি যাইবার লাই। এতল্লা টেনশন বেশি অইলে ভুলি যাইবার লাই কি গরে? নেশা টানে। মানুষর জীবন নষ্ট অই যায়গই দে। ইয়ান এক্কান বিপদ। 4 নম্বর, ইবা গেল। 4 নম্বর আইস্যে দে চঞ্চল। মনানি সাংঘাতিক চঞ্চল, থামি ন ফারে দে। হারো কমান্ড ন মানে দে এ মনান। কি মা হ, কি বাবা হ, কেউ গুরু হ, কেউ ধর্ম হ, কি বুদ্ধ হ, কেউ ভগবান হ, যারা বিশ্বাস গরে, কি সৃষ্টিকর্তা হ, হারোরে ন মানে। অবাধ্য। সব সময় এই মনান মানুষর লগে চ্যালেঞ্জ গরে দে, প্রতিদ্বন্দ্বী অথবা চ্যালেঞ্জ গরে। বিপদ। তারপরে আফসোস গরিবো, হ্যাঁ, জীবনে গরি ন ফাইলাম। আর গরি ফেললি, যখন পাপ গরিবো, কিরে গরি ফেললা, হিত্তে গরি ফেললো। লাস্টে কি গরে? হতাশ, লাস্ট স্টেপত এই সমস্ত কামছন্দ, ব্যাপাদ, থীনমিদ্ধ, উদ্ধচ্চ, কুক্কুচ্চা যিগুন বিপদ চাইরুয়া সংকেত দিলং, ইয়ত আইনে জমা অয়। দ্বিধা, এক্কেবারে দ্বিধা, মোর দ্বারা অদে নয়। অবো না ন অবো, অবো না ন অবো, অবো না ন অবো। ইবা ওদে বিচিকিৎসা অই যায়গই। অর্থাৎ জীবন ভাত ন হনে হায়, ন ঘুমাইনে ঘুমায়, হাম ন গরেনে গরে, সংসার গরেনে ন গরে, ধর্ম গরেনে ন গরে, বেক্কুন বিচিকিৎসা। ক্লিয়ার নয় দে। এক্কেরে ঝাপসা। তার জীবন এক্কান গেলগই দে ঝাপসা জীবন। ক্লিয়ারলি ন অলো। হিত্তে? রং ভিউ পুরা। দৃষ্টিভঙ্গি এক্কেরে ভুল। ইবারে হি জানি গরিবো? এ আঁকা বাঁকা ট্রেইল, অর্থাৎ ট্রেইল যে মনান, সবসময় আঁকা বাঁকা চলে। এ সিনরে ঠিক গরিবো দে প্রজ্ঞা। একমাত্র পৃথিবী মনরে জিনি দে রাইট মাইন্ডফুলনেস। মন ছাড়া পৃথিবীর মধ্যে কোনো উপায় নাই যে মনরে বাধ্য গরিবো, শাসন গরিবো। এতল্লা বুদ্ধ এক কথা হইয়ে দে, সতিমা সম্পজাঞ্জাকারী হোতি। স্মৃতি গর। কিভাবে স্মৃতি গরিবো? উডিলেও জানো, বইলেও জানো, আঁডিলেও জানো, শুইলেও জানো। যক্কে যে হাম গরিবো, সে হামত স্মৃতি দি দি গর, বিপদ ন থাইবো। যিয়ত স্মৃতি থাইবো, সিয়ত জ্ঞান আইবো। যিয়ত স্মৃতি থাইবো, সিয়ত প্রজ্ঞা উৎপন্ন অইবো। যিয়ত স্মৃতি প্রজ্ঞা থাইবো, বিপদ মুক্ত অইবো। মানে ইহ জীবনত, পারিবারিক জীবনত, লৌকিক জীবনত নয়। নির্বাণ অবধি, দুঃখ মুক্তি পর্যন্ত নিরাপদে থাইবো। সে বুদ্ধ দি হতারে বারবার ন হয়, এক হতারে দিবার ন হয়। এই এক হতারে দিবার ন হয় দে বুদ্ধ বারবার হইয়ে দে হি, জনম ভুলি ন যাইয়ো, ভুলি ন যাইও। তার মানে স্মৃতি লই হাজ গরো, স্মৃতি লই হাজ গরো, স্মৃতি লই চাইবে, স্মৃতি লই শুনিবে, স্মৃতি লই বাইর লবে, স্মৃতি লই হেবে, স্মৃতি লই বাঁচিবে, অর্থাৎ ধরাধইজ্য গরিবে, স্মৃতি লই ভাবিবে। স্মৃতি যিয়ত, মন সিয়ত বাধ্য অবার। বাধ্য অ ফরেদে। তো স্মৃতি প্রজ্ঞা ন থানার কারণে চিত্ত পুরো 3.5 হাত্তানে বিপদত ফেলে দে। চেই ন জানিলেও বিপদ, শুনি ন জানিলেও বিপদ। বিপদ কোনো মিক্কাত্তু ন এজে। ওই স্মৃতি প্রজ্ঞা নাই, বিপদ। অ্যাওয়ারনেস নাই, সাবধানতা নাই, সতর্কতা নাই। চিন হদে নাই, স্মৃতি নাই। সিঁড়িত্তুন ফরি মরে। সিঁড়িত্তুন ফরিনে ঠেং ভাঙে, বাথরুমত যাইনে ঠেং ভাঙে, আজার খায়। অয় না না? বাথরুম যাইনে কি? ঠেং ভাঙে, আত ভাঙে। এই বুড়ো মিলে, বুড়ো অন, সতর্ক। ভাঙে দিছে। ওই মনানি যাইবো গই দে ফোয়াছা ঝি সিধু। ইন্দি যাইবো দে বাথরুম কাদে না। ফুরুত ভাঙে, আত ভাঙে। বিপদ। স্মৃতি লই গরিবি। অয় নে ন হঅ? তে তোমার মনরে তুমি জিনো? ন জিনে। যে মনরে ন জিনে, এতে শেষ। তে জিনা ফরিবো না ন ফরিবো? এই তলা হতে জ্ঞানী মাইনষে, মনরে কেউ ন জিনে। মনরে জিনে দে স্মৃতি। মনরে কেউ ন জিনে। প্রজ্ঞা জিনে, স্মৃতি প্রজ্ঞা জিনে দে। আর যে মন স্মৃতি প্রজ্ঞা, তারার শাসন মানিবার বাধ্য অইবো, সে মন নির্বাণ লুঙে বাধ্য অয় দে সিন। তো বুদ্ধ ধর্ম এক্কান জিনিস আছে। বুঝো না, হয়দে হিতে ভাবনা গরো, সুখ ফেবাইতে বলে। হিতে? হিতে ভাবনা গরো, সুখ ফেবাইতে। উনিও হই রাইক্কে তো, নিব্বানং পরমং সুখং। বুদ্ধ কি হই রাইক্কে দে? নিব্বানং পরমং সুখং। বুদ্ধ হদানি ঠিক, কিন্তু আমি ন বুঝি দে। তই ভাবনা হিতে গরো, সুখ ফেবার লাই। আর তোমাত্তু হি দুখ ফরে দে? ঘরর মধ্যে বানা দুখ দুখ। সিদল নাই, মরিচ নাই, লবণ নাই, এই নাই, সেই নাই। ঘরত্তুন বানা নাই হদা শুনে দে। আগে ন শুনে। তুমি বেক্কুন ঘরত থাকো দে নয় নি? আমি এত কেউ থাই। সব সময় শুনিছা তুমি, নাই, নাই, নাই শুনিবো দে। হদা ঠিক আগে নে? কারোত্তুন আগে হঅ ন ফারিবো ইয়া। এ আমি সহ। বানা নাই, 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 অভাব। হনদিন পূরণ অদো নয় দে। হিত্তে পূরণ নয় দে। হিত্তে আগে হই ন ফারে দে। চেঞ্জ। পরিবর্তন অই যার গই দে বেক্কুন। বেক ক্ষয় অই যার গই দে, ফুরাই যার গই দে। সে হনদিন সন্তুষ্ট গরি ন ফারিবো দে। Non stop restless. নাই, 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 নাই। যক্কে জ্ঞান ফাইবো, সক্কে হইবো দে সন্তুষ্ট পরম ধন। বুঝি ফারে দে। ও, এতক দিন পর্যন্ত নাই শব্দ ন বুঝে। হেক্কেনে বুঝি লঙ্গে হয় দে। কি বুঝছে দে? সন্তুষ্ট অইয়ে দে। তো মানুষ হিতে ভাবনা গরে, সুখ অইতে বলে। তো মরে প্রশ্ন গরে, তুই হিতে ভাবনা গর? মুই সুখ অইতে নয়, কারণ সুখ নাই। যেহেতু সব সময় নাই, নাই, নাই হয় দে। তাই যিয়ত নাই, সিয়ত সুখ নাই। হয়, যিয়ত অভাব আগে, সিয়ত সুখ আগে? হয়তো হিতে সুখ তো। ঘরত এলে বানা নাই। তুমি চাইবা ঘর এক্কান ঠিকঠাক গরি ফেলাই। বাহ, আপাতত ঘরান ঠিক অইয়ে। কয়দিন ফরে এই জানালা, ইন্দি দরজা, ইন্দি চাবি, ইন্দি লক, ইন্দি আসন, হত দইল্যা অভাব দেহাইবো দে। দিন মানে ঠিক গরি নিও, হনো দিন জনম ঠিক ন অলো দে। তার নিজর শরীর ঠিক অইয়ে না? জনম দেত্তে, তও ন ফুরে। মাফি চাইলে এক বিঘত। দিগিনে তো ন ফুরে, সাগরত্তুন বেগ। ন মাফি চাইলে দিতে তো ফুরিবো না? যদি জ্ঞান ফ, শান্তি ফেবে। ভাবনা হিতে গর, ফুছার গরে সুখ ফেবাইতে। হতে। তে মরে ভাবনা হিতে গর, জ্ঞান ফেবাইতে। দুইয়ান হদা। যদি সুখ থুয়, তুমি সুখ তোয়াইদে হারন আগে। ঘরর অভাব দো। ধুত, তোর ন অইবো। 10 দিন ভাবনা যাইয়ুম বই। ভাবনা কেন্দ্র যাইয়ুম বই। কদিন? 7 দিন, 10 দিন, 8 দিন, যা দিন হোক। ও ঘরর অভাব ফানে ন শুনে তো। 10 দিন। যে অইবো অক, ফরি ফেলাইয়ুম বই। নাই, নাই, ন শুনিম আর। ওই ভাবনা কেন্দ্র যাইয়েনে। খাবার চিন্তা নাই। বেক রেডি। ভাবনা কেন্দ্র তো অ্যারেঞ্জমেন্ট ন গরে, অ্যারেঞ্জ ন গরে না, অ্যারেঞ্জ গরে তো। তারা মেইনটেইন গরে তো। বাহ, সময় মতে গাদিবো, হেবো। ঘরত থাকতে মানসিক প্রেশার, শান্তি নাই। ইন্দি না শান্তি। ইবা তো কন্ডিশন শান্তি। ঘরত এলে সে অদত অশান্তি, কিয়ঙত গেলে শান্তি। কারণ হারো লই কোনো কিছু হওয়া ন ফরে, অভাব নয়। এ শান্তি, এ দূর শান্তি। ভাবনা কেন্দ্রর মধ্যে কি শান্তি? ঘরত এলে অভাব, ওই ভাবনা কেন্দ্র গেলে নেই সিবে। 10 দিন, এক্কান লিমিটেশন সময়। তখন এই শান্তি, বাহ, ভাবনা কেন্দ্র তো এবার ন সাঙ্গে দে, এই শান্তি নয়। যখন ঘরর দরজা দেইক্কে গই গাড়িত্তুন, সে শান্তি গিয়ে গই। তারপর মন টানের দে ওই ভাবনা কেন্দ্র। তো এখন তুমি ভাবনা গরিবা দে শান্তি থুগত্তে নাকি জ্ঞান থুগত্তে? বুদ্ধ শব্দর অর্থ কি? তো তুমি কি থুগত্তে? ভাবনা গরিনে শান্তি থুগত্তে? অবশ্যই শান্তি আছে। হিত্তে শান্তি আছে? যখন ভাবনা কেন্দ্র গেল, প্রথম স্তর ঘরর অভাব হতা শুনা ন যায়। এক শান্তি। আহ। দ্বিতীয় শান্তি, যখন সাইলেন্ট গরি ববো, কান সুখ, কানর মধ্যে ন বাজে, নাগত ন বাজে, জিলত ন বাজে, হিয়ে ন বাজে, শান্তি। দ্বিতীয় সুখ। তৃতীয় সুখ, যখন মন চিত্ত একাগ্র অইবো কোনো জিনিসের মধ্যে ভিতরে, ভিতরে চাইরখান জিনিস আগে, কায়, বেদনা, ধর্ম, চিত্ত। ভাবনা বিষয় চাইরগো। ভাবনা বিষয় যখন কায় ভাবনা গরিবো, কায় লইয়েনে, কায় কি? বাঁ ঠেং ভিতরে রাখিল, ডান ঠেং বাইরে রাখিল, যে যা ফারে, নাভি তলেদি রিল্যাক্স, যা মনে হয় তা বই ফারিবো। হাঙেল উজু রাখিল, মাথা উজু রাখিল, বাম আত তলেদি রাখিল, ডান আত উঅরে রাখিল, চোখ মুখ বন্ধ গরিল। কায় সংযত হ। কায় সংযত। সংযত মানে কি? সাইলেন্ট। বাক্য? মন? নয়? আচ্ছা, দুঁরের। কায় হতা ন, কায় হনো লচ্ছন নেই। আগে নেই? শান্তি। বাক্য? শান্তি। হারো লই হতা ন ফরে। তে ঘরত থাকিলে ন হইতে ফারিবি? ভাত ন ফাইবে। আগে দে উইবে ফি যাইবো, যিবে লগে আগে। অভাব হই, নুন নাই, লবণ নাই, এন নাই, তেন নাই, যা, গাড়ি বা আন গই মার্কেট। এক বুদ্ধি আনো গই হইবো দে ফইলে। তা ভাবনা ফরে হইবো দে। আগে ফেডত শান্তি, তারপরে ভাবনা হইবো দে তে। তাই শান্তি কি জিনিস স্তরে? ঘরত থাকিলে ঝামেলা, অশান্তি, ভাবনা কেন্দ্র গেলে হ, বাচনিক শান্তি হ। কায়িক শান্তি, বাচনিক শান্তি, মন এবো, মনর মধ্যে কি ন এবো? তো মন আগে নে নেই? আগে বেক্কুনত্তুন। মন আগে নে নেই? সে মন্নান হুদু রাখে কেনি? হ, তে টানিলে টানে, তে ছাড়িলে ছাড়ে, বায়ু ধাতু টানে, বায়ু ধাতু ছাড়ে। মন ইবা হনো মিক্কা ন যায়। জান না? হ, টানিলে জানে হনা? খবর ফায় হ। জানিলে, ছাড়িলে, এক্কে এক্কে মন যায় নে? লবণ, মরিচ হয় নে? তে শান্তি ফাতে এতে। আর তুমিও শান্তি তোকা যার, শান্তিও এজে তো। বাস্তব। ইয়ে তো রিয়েলিটি। একদম reality, spiritual reality, ultimate reality. যিউন আগে সিউন। ও, মনানি, ঘরত থাইলে দুমর দুমর, দুমরা দুমরি গরে। এক্কেনে কি আমার এনে কায় অশান্তি, হদা অসুখ নেই আর, শারীরিক অসুখ। হনো দুখ গরা ন ফরে, সিস্টেমেটিক্যালি চলে ভাবনা কেন্দ্র। মনান ন দুমরে, মন হুদু মন সংযত। আনাপানা ধরি রাইক্কে। টানিলে, ছাড়িলে, হনা জানে? মন। হনা জানে? মন। এক্কে এক্কে যাইবার ন দে। তই মন সংযত অইয়ে নে নয়? মনর ভিতরে কি কি সঞ্চয় অইয়ে? এক্কেনে হিংসা গরে না মাইনষরে? কৃপণ্য গরে না? হলি গরে না? মাইনষরে ক্ষতি গরিবার চিন্তা গরে না? মন দুমরে না? মন আফসোস গরে না? মনর মধ্যে বিচিকিৎসা উৎপন্ন অয় না? অল অইবো দে। একাগ্রতা, কনসেন্ট্রেট। একাগ্রতা। কিতা? ইবা হদে সাম্মা সমাধি। ক? সাম্মা সমাধি। তার মানে কি? সাম্মা মানে রাইট, সমাধি মানে concentrate, right concentrate, concentrated. সমাধি অই গিয়ে। আচ্ছা, সমাধি হিতে হয়? মনর ভিতরে ন লাগে, লাগানা জিনিস নাই। আগে নে? অভাব জিনিস অয় না? নয় আর। দুই, মাইনষরে ক্ষতি গরিবার চিন্তা গরে না? ন গরে। দুই, অলস গরে না? অলস গরে না? কায়িক মানসিক নেই। চঞ্চল অয় না? উইন্দি দূরে রাখি। নাগত টানে, ছাড়ে, আনাপানা স্মৃতি গরে। স্মৃতি নয়, জানে, স্মৃতি ফরে গরিবো। পাঁচ। মনত দ্বিধা দ্বন্দ্ব অয় নে? হিতে নয় দে, শান্তি এজে দে। বাক্য সংযত, কায়িক সংযত, মন সংযত অর। বিচিকিৎসা অইবো নি? সংশয় অইবো নি? ইবারে হদে একাগ্রতা। যদে ফদে নে, অয় দি। মনান হুদু টানে, ছাড়ে। উপমা, এক্সাম্পল। তুমি গরু ন চরো সিগুন থাকে? বেক গরু কি একই দলিয়া? মাইনষে থেরা ভাঙ্গি ধান হাই দে গরু ন আগে? সে গরুরে কি গরো? ইন্দি কি দে? দড়ি। ইন্দি কি দে? দড়ি। গন্তি দিলে হি কাকালা কাকালা। দড়ি দে না, সে গন্তি মানিবো নি? দড়ি। তো আর উগ্গা কি? খুঁডা। খুঁডা আগে না নেই? তাহলে খুঁটি উগ্গা দিলাম। এতে মনে গরো গরু। গরু উগ্গা। অয় নে নয়? গরু উগ্গা মনে গরো। এই বিরিশ গরু। এই মনে গরো। এই লেচুয়া। আজিবার নেই। তে খুঁডা উগ্গা দিলো। ন দে? তে দড়ি ন দিলো? সে অবাধ্য গরু হেনে যাইবো, হদু যাইবো? বান্ধি থইয়ং। আগে হন্না থেরা ভাঙ্গি দো। নইলে খোয়াই মধ্যে দিতো দে, খোয়াই, খোয়াই। 5 টেঁয়া দি ছুরি আনো গই। খোয়াই। সে সময় খোয়াই হয় দে। শাস্তি অয়। 5 টেঁয়া দি ছড়া ফরে। আমার দিন দেয়। তই কি গইজ্জি? গরু নয়, মন চিত্ত। গরু না মন চিত্ত? বাধ্য না অবাধ্য? বাধ্য। বাধ্য অইলে ধান খাইবো? আর আজতে। বাধ্য না অবাধ্য? তো তোমার মন চিত্ত হন্দুক্কি? নাঙ্গি ন না? তোমার মন চিত্ত, আমার মন চিত্ত হন্দুক্কি? অবাধ্য গরু হনা? হবার ন চাই আর। তোমারে ন হঙত, চিত্তরে হঙতে। বাধ্য না অবাধ্য? তো গলার মধ্যে কি দিয়া ফরিবো? সে দড়ি নয়, স্মৃতি। স্মৃতি দড়ি, খ। গরু চিত্ত। মনে রাখো, মনে থাই ফারা গরি হই যাঙতে। উপহার দি যাঙতে। হব ওই। হুদু বান্ধিবে? খুঁটি। সমাধি। নাগত। ইবা অইলো খুঁটি। আনা, ফানা। খুঁটি দুক্কে, গুইত্যা দুক্কে। বা গাছর গোড়া দুক্কে। দড়ি, কোন দুক্কে? গরু, চিত্ত দুক্কে। তইলে সে গরু কি গরিবি? সে গরু আর হনো উপায় আগে? বাধ্য মানা ফরিবো। মানিবো না ন মানিবো? তার মানে মনে দুখ নাই। তার মানে সে মনর ভিতরে কামছন্দ নেই, আপাতত শান্তি। ক্ষতি গরিবার চিন্তা নেই, শান্তি। অলসতা জড়তা নাই, শান্তি। কিন্তু মাইয়ুন, ফইলা ফইলা ভাবনা গরি চা না। 5 মিনিটত দেখা যাইবো। তো মন চঞ্চল? নো। অনুশোচনা নাই। সংশয় নাই। মন কি অইয়ে? সম্যক সমাধি লাভ গইজ্জে। বাহ, ঘরত এলে কি অশান্তি, ভাবনা কিয়ত এলে শান্তি। অইবে অভাব এক স্তর শান্তি, অভাব শান্তি গেল। ভাবনা কেন্দ্র এনে সিস্টেমর ভিতরে, শৃঙ্খলা, ডিসিপ্লিনর ভিতরে, পবিত্র জাগা। এনে তো কিয়ং দেখিলে, ভাবনা কেন্দ্র দেখিলে অর্ধেক মন শান্তি অয়। অইবে তো অশান্তি সেন্টার, অভাব সেন্টার। অইবে কি সেন্টার? ভাবনা কেন্দ্র কি সেন্টার? যখন ভাবনা আসনত পজিশনে বই গিয়ে গই, কি সেন্টার? কি sitting? Piece sitting. কি সিটিং? তিন স্তর শান্তি আইস্যে দে। তো ভাবনা হন্না ন গরিবো হ? এতল্লা ওয়েস্টার্ন কান্ট্রি, ভাবনা, ভাবনা, মেডিটেশন, মেডিটেশন। বুঝক ন বুঝক, mind piece, meditation, meditation. কিন্তু মাইন্ড পিস তো হানিক্ষণ। আবার ঘরত গেলে অদত। খুঁড়াত্তুন যখন গরু ছাড়ি দিবো, যে আবার ঠেরা ভাঙে। ঠেঙেরা ভাঙে না ন ভাঙে? এতল্লা হয় দে ঠেঙেরা ভাঙে হন্দিক্কা? ভান্তে, হয়তো মা ভাবনা কেন্দ্র যিয়ে দে, ভাইও যিয়ে। ঘরত ইচ্ছে আর হইচ্ছে শুরু অইয়ে হয়তো। আগে তুমি কি শিখাইলা হয়তো ভাবনা কেনত? হইজ্জে শিখাই দেনে। তার মানে, ওইনে ঘরত আইনে অভাব সেন্টারে যখন আইস্যে গই, হে হইজ্জে শুরু অইয়ে। স্বাভাবিক হারাহারি শুরু গইজ্জে। এই নাই, সে নাই, বালুক হদু, বিছানা হদু, ফিন্নন হদু শুরু গরিয়ে। তো ঘরত থাকে তো গম এলো। আবার ভাবনা কেন্দ্রে দিয়ে না মাত্রা বাড়ি গিয়ে গই দে। হইজ্জে মাত্রা। তো এনে কি অবো? কিয়া? ন্যাচারাল। ভাবনা সেন্টারে ভালা এলো নি, ইন্দি এনে বিরক্ত লাগে দে। হবা বুঝছো? সেক্কা বদনাম হার অইয়ে, যে ভাবনা শিখায়। হনে বদনাম অইয়ে? ভাবনা ভান্তে। কি শিখাইলে হবো দে? এই সিয়ান এখন হইতে শিখাই রাখি। ন বুঝলে নি? কি আমার এলে করা যায়? আতি কি গরি হইজ্জে ন গরি। তাই এ খুঁটি গরি, খুঁটি উঠাই দিলে। তার মানে ভাবনাত্তুন 10 দিন পরে ঘরত গেলে অদত। তার মানে ওই ভাবনা অভাব সেন্টার দে, পিস সেন্টার নয়। তইলে এখন বুঝা গেল, সম্যক সমাধি অইয়ে না নয়? স্মৃতি আগে না নেই? দড়ি বান্দি গরুরে। খুঁটি আগে না নেই? সমাধি অইয়ে। ওই নাকি? খুঁটি অপর নাম কি? আনাপানা। জানে না ন জানে? স্মৃতি অইয়ে। আগে চিত্ত এলো, এখন স্মৃতি অইয়ে। চিত্তরে ধইজ্জে দে। এই নাগর দরজা খুঁটি। শান্তি, বা, ভান্তে, আধা ঘন্টা, কি শান্তি রে, শান্তি হলে। আর তুমি শান্তি তো নাকি জ্ঞান তো? হ্যাঁ। এই শান্তি তো ঘরত গেলে হইজ্জে গরিবো। কিন্তু জ্ঞান ফেলে হইজ্জে গরিবো না? ন গরিবো। তখন জ্ঞান সেন্টার। এখন ধ্যান সেন্টার নয়, জ্ঞান সেন্টারে যাইবে। হ্যাঁ, ধ্যান সেন্টারে যাইবে নাকি জ্ঞান সেন্টারে যাইবে? বুদ্ধ শব্দর অর্থ কি? তুমি কি তো হদে? ইবা তো ওষুধ খাইলে সারে, ওষুধ ন খাইলে ফাগলা অয়। কি জ্ঞান ফেলে জীবনে আর ফাগলা অতো ন। কি গইজ্জে? রাখাল উগ্গা আইস্যে। কি আইস্যে? গরু হনে চরায়? রাখালে চরায়। রাখাল কি গইজ্জে? খুঁড়া ছাড়ি দিয়ে, তারপরে দড়ি ছাড়ি দিয়ে। দেখে দে আবার শুরু অইয়ে ঠেঙেরা ভাঙে। আরো কয়েক দিয়া ফরে। ও, এ গরু ন অইবো। গরুয়ো টের ফাইয়ে, তুই হবার বাঁধিবি মরে। বুইজ্জো নি? ইতা রাখালরে দেখিলে দাবা, লেজ তুলি। লেজ তুলি দাবা। দুমর দিতে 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 ইতেও রাখালও দাবা দে, দাবা দে, দাবা দে। হেক্কেরে নেই। বুঝিলে নি? তার মানে কি? ভাবনা বইজ্জে, মনে দুমর দিয়ে। মন হাক্কে অস্ট্রেলিয়া যায়, বাংলাদেশ যায়, ক্যালিফোর্নিয়া যায়, কি এমন যায়, উন্ডি যায়, উন্ডি যায়, যায় না ন যায়? রাখাল হনে? চেষ্টা। হ, সম্যক প্রচেষ্টা। ব্যায়াম হয় দে ব্যায়াম। হ, সম্যক ব্যায়াম। ব্যায়াম মানে right effort. Right effort. বারবার চেষ্টা। বহুলীকৃত। কালি শিখাইলাম বহুলীকৃত। এই বহুলীকৃত। বারবার। তো রাখাল বারবার কি গইজ্জে? এই রাখাল রাইট এফোর্ট ইবে দিতে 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 শেষ পর্যন্ত ধরা হেলো। হুদু যাইবে? চিত্ত ধরা হেলো। এমন মাইর দিয়ে দে। বুম, বুম, বুম মাইর দিয়ে দে। গরু মইজ্জে। ন রাগিম আর। গরু হি মইজ্জে। গরু ইবে মরনর ফর কি অইয়ে? এনে ফেলাই দিলে, গাড়ি ফেলাইলে এক টিঁয়া ন ফাইম, রাখাল চিন্তা গরে দে। এনে ফেলাই ন দিম, বেক্কুন চাম তাম ছুলি, আর তার বেক টানি লই, এরা, এরা, গম, গম, এরা। এনে মাইজ্জে তো ধরো মরে রাগে। একদিন নয়, 10 দিন মাইজ্জে দে। হদিন মাইজ্জে দে? হুদু যাইয়েনে মাইজ্জে দে? ভাবনা কেন্দ্রত। হুদু যাইয়েনে মাইজ্জে দে? ভাবনা কেন্দ্রত। ডেইলি মাইর। তইলে এরা উয়া গম থাইবো নি? যে হোক, এক্কেরে তেইও মারে তো মারার, কি গরিবো আর ন মানে সে গরু। বাজারত লই যাইয়ে গই, ভাত তুলিনে, দি ফালাত ভাত। ইন্দি দের, ইন্দি এক থাল ফেইয়ে মাংস, লা গরিনে গেল। বাজারত বইজ্জে গই বিজিবার লাই। ইবে হি গরু এরা, ইবে কি গরু এরা। সে এতে এক্কেরে নরম। মাছি বু বু গরে আরো। হেইও ন লয়। ও বেচা ন গেল। হেংদি বলে, এই গাঙর ঘাট আগে। গাঙর হরেদি যাইয়েনে, বা ঘাট গরিয়েনে বলে, দে, কিয়ো ন হান। হিন্দি বলে ঘাটর ভিতরে ফেলি আই যাইয়ে গই দে। তা কি উপমা অইলো? বুঝিলে নি? গরু দাবা যায় না ন যায়? হ। মন ন? হ। শুনিলে যেত্তুন র এজে সিধু যায়। গরু যায় না ন যায়? যিধু দেখে সিধু যায় না ন যায়? যেত্তু গন্ধ এজে সিধু যায় না ন যায়? যেধু খাইবার মন উইট্টে মার্কেটত যায় না ন যায়? যে জাগা ভালো mini super market আগে সিধু যায় তো, আমাজনত যায়, যায়, সে যায়। হিয়ের মানে যিয়ত ব্যথা বেদনা ফায়, সিয়ত যায় না ন যায়? মন নতুন কিছু চিন্তা গরে না ন গরে? ফুরানা লইয়েনেও ভাবে না ন ভাবে? তো মন ভাবনা বইজ্জে এক জাগা, দুমর দে দে দুনিয়া। গরু দুকিয়া নয় নে? তারপরে অতি রাখাল কেন গইজ্জে? লাড়ি ধরি, রাখালত্তু হি আগে? লাড়ি। রাখাল, ধরো না রাখাল। এই রাখাল। এই রাখাল। এই লাড়ি ধরি ধরি এই। এই রাখাল ফেত্ত সেই। রাখাল। দে, মনে গরো। মারে না ন মারে? হ। দেখি, শুনিলেও। হ, হানর ভিতরে চিত্ত উৎপন্ন অয়। উদয়, বিলয়। মারে না ন মারে? প্রজ্ঞা লই মারে দে। লাড়ি ধরে না ন ধরে? ধরে। লাড়ি লই মারে না ন মারে? ইবে লাড়ি নয়। ইবে প্রজ্ঞা। লাড়ি না প্রজ্ঞা? ইবে রাখাল নয়। ইবে চেষ্টা, সম্যক ব্যায়াম। মারে না ন মারে? তই ভাবনা গরে। এবার মারতে। হ, টানিলেও মারে, ছাড়িলেও মারে, হানর শব্দ এলেও মারে, নাগর বাইত এলেও মারে, চোগে দেখিলেও মারে, হিয়ের মধ্যে ব্যথা বেদনা এলেও মারে, সুখ এলেও মারে, দুখ এলেও মারে, নতুন নতুন কল্পনা গরিলেও মারে, পুরানা জিনিস আফসোস গরিলেও মারে। যিবে এবো এজো মারে। হ, কামছন্দ এলেও মারে। হ্যাঁ? রাগ এলেও, জুরনি এলেও, তুমি তো ন মারে, জুরনি এলে, "I welcome, you welcome." তো বালুস তোয়ায়। ও মা, ঘুমরে ওয়েলকাম জানাইলে হুদু ভাবনা আর ভাবনা হারি মেরে হাইয়ে গরুত্তুন। গরুত্তুন হনে মারি হাইয়ে? যাত্তে ভাবনা কেন্দ্রত বলে। যখন জুরনি এজে, হনে মারে? গরু মারে। হনে মারে? ভাবনা হারিরে হনে মারে? উবা আছে কিন্তু। জুরে না ন জুরে? হনে মারে? গরুই তারে মারে। অলস তো, অলস চিত্ত ন আগে নে? অলস চিত্ত থাই ভাবনা হারিরে ন মারে? হাক্কে খক। আমি যক্কে ভাবনা গরি যে বুড়ো মানুষ উগ্গুয়া, কমপক্ষে 80 পার অই গেইয়ে। আর আমি উঅরে তো ওদিকে ইন্দি ভাবনা গরি, তে ইন্দি বইজ্জে, বিরাট হলঘর। মুই হবর ন ফাই, মো ফিছদি বইজ্জে দে তে। আমি সংঘ তো প্রায় অনেক, 100 জনর মতো অইবো সংঘ। ভাবনা হারি, বর্মাত। এক্কেরে মাথাত ইয়ত খক। রক্ত ফুরু টুরু পরে। চেক। হনে মাইজ্জে? গরু মাইজ্জে। গিচ্ছি হঙতে মুই। ডাক্তার আনি এনে লই গিয়ি দে হসপিটালত। বেহইস্যা গরি। মুই হঙতে আরো ওই দূরে বয়। গরু মারিবো ইয়া। হনে মাইজ্জে? অলস, অলস গরু। কি গরু? মনে থাইবো না ন থাইবো? এই জিনিসসান উপমা দি যাঙতে ভাবনা গরিলে ইয়ে মনে থাই ফারা গরি। গরু মের ন হাই ফারা গরি ভাবনা গরো। গরু মানে চিত্ত আয়। এভাবে যদি ভাবনা গরো, রাখাল নয়, সম্যক ব্যায়াম। দড়ি নয়, সম্যক স্মৃতি। খুঁটি নয়, সম্যক সমাধি। চিত্ত নয়, রাখাল। আর গরু। অয় না নয়? তইলে হ, সম্মা দিট্ঠি। না, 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 না। ও, আগে তো, প্রজ্ঞা আগে তো। লারি লই মারে না ন মারে? প্রজ্ঞা। হ, উদয়, বিলয়। প্রজ্ঞা মারে না ন মারে? শুনিলিও, উদয় বিলয়। শুনিলিও। হানর ভিতরে উদয় বিলয় হ। নাগর ভিতরে। চোগর ভিতরে ন দেখিলিও দেখি ফা লাগে। উদয় বিলয়। মনত উদয় বিলয়। বেথা ফেলে উদয় বিলয়। সুখ লাগিলেও উদয় বিলয়। দুখ লাগিলেও উদয় বিলয়। তাহলে বিলয়র পর কি আগে? যেমন চোগর ভিতরে, কানর ভিতরে উদয় অইয়ে। কানর ভিতরে কি? শব্দ উদয় অইয়ে। থাইবো নি? ন থাইবো। বদলি যাইবো না ন যাইবো? এক্কেনে কি আগে? নাই। এ নাই জিনিসসান সেবে দে। নাই মানে শূন্য। নাই মানে কি? হ্যাঁ, শুনিলিও শূন্য। শূন্য রাখি যাইবো দে। শুনিলিও শূন্য রাখি যাইবো, হ। শুনিলিও শূন্য। দেখিলিও। বাইত ফেলেও। হেলেও। বাজিলেও। ভাবিলেও। জনম গরু। এই যে শূন্য, শূন্য দেখাতে, দেখো, হনোদিন শূন্য দেখো? কেউ দেখে শূন্যরে? শূন্য ন দেখে, বানা লোভ দেখে দে। অয় না নয়? বানা লোভ হ, দেখিলে লোভ হ, শুনিলে লোভ, বাইত ফেলে, হেলে, বাঁচিলে, ভাবিলে, শূন্য জাগা মধ্যে লোভ বাইজ্জে দে। তে সংসার বাড়িবো না ন বাড়িবো? বুদ্ধ হদ্দে শূন্য। তুই যত কিছু লোভ গর না কেন, সন্তুষ্ট অইতো ন। তুই শূন্যরে চ, হয় দে। অনিত্যরে চ। উদয় অইবো, বিলয় অইবো, শূন্য অইবো। উদয় অইবো, বিলয় অইবো, শূন্য অইবো। হ, দেখে, উদয় বিলয়। জানে, উদয় বিলয়। যে হন্না জানে বেদনা, উদয় বিলয়। হন্না দেখে কায়, উদয় বিলয়। হন্না গরে ধর্ম, সংজ্ঞা, সংস্কার, উদয় বিলয়। চিত্ত, এজে যার, গরু, উদয় বিলয়। তই নাম রূপ পঞ্চস্কন্ধ শূন্য। হ, নাম রূপ পঞ্চস্কন্ধ সংস্কার ধর্ম অনিত্য, সর্বসংস্কার অনিত্য, সর্বসংস্কার দুঃখময়, সর্বধর্ম অনাত্ম। নিজর না? এই সৌয়া দরজার মধ্যে কি দেখায়? অনিত্য, দুঃখ, অনাত্ম দেখাইবো। যেদিক্কে দেখায়, সিডিক্কা সেবে। স্মৃতি প্রজ্ঞা লই। যদি স্মৃতি প্রজ্ঞা লই যিন্ডিক্কা আগে সিন্ডিক্কা দেগত, যথাভূত জ্ঞান দর্শন অইয়ে। যথাভূত জ্ঞান দর্শন অইয়ে, বিদর্শন অইয়ে। তে এহন জ্ঞান উৎপন্ন অয় নাকি শান্তি উৎপন্ন অয়? ওই পর্যন্ত শান্তি অয়, সমাধি। কিন্তু বিদর্শন নঅ যে, মুই তো ইনো বিদর্শন লাগাই দিয়ি। কিয়া? রাখাল আইস্যে, লাডি আইস্যে। লাডি দেখিলে গরু দরায়। লাডি দেখিলে গরু দরায়। গরু মইজ্যে না নঅ মরে? গরু মইজ্যে, হুদুর গারি দিয়ে? গাঙ হরে। গাদত। তো গরু মইজ্যে মানে কি? সমস্ত পাপ মনত্তুন মইজ্যে গই। গাঙ হরে নয়, নির্বাণ। চিত্ত ইবা হুদু? গাদর ভিতরে নয়, নির্বাণ, নিবৃত্ত অইয়ে। নিবৃত্তি জ্ঞান। কি জ্ঞান? তো ভাবনা হিতে গরে, শান্তির লাই নাকি নিবৃত্তি জ্ঞান ফেবার লাই? ওই এবার। হয় না নয়? তাহলে ভাবনা গরিবা এহন। ভাবনা আইস্যে গই। হঅ, বাঁ ঠেং ভিতরে, ডাইন ঠেং বাইরে, হাঙেল উজু, মাথা উজু, বাম আত নিচে, ডান আত উপরে, চোখ মুখ বন্ধ। প্রথম হাম কি? টানিলে জানো, ছাড়িলে জানো। অয় নে নয়? ইবা জাননর ফরে হাম বেশি নঅ দিম, যিয়ান দিম বে। প্রথমে আনাপানা গর, হঅ, টানিলে জানে হঅ। ছাড়িলে, টানিলে, ছাড়িলে। তারপরে নঅ বুঝিলে গরু উপমা আনিবে। ভান্তে কি হলো, কি দেশনা দিল, গরু। বারবার দেশনা শুনিবে, এই দেশনা ইবা রিপিট গরিবে। তারপর ভাবনা প্র্যাকটিস গরিবে। আর নঅ বুঝিলে কমেন্ট বক্সর মধ্যে ভান্তে ইবা কি হবর লইবে। তোয়াইলে ফেবে মেসেঞ্জারত। বুঝিলে হতা? তইলে সমাধি অইবো দে নাগর দরজা। হুয়ত? নাগর দরজা। এই নাগর শান্তি হয় দে এরে। ভাবনা শান্তি, নাগর শান্তি। কি শান্তি? এই নাগত্তুন হনো মিক্কা নঅ যায়। তো এর মধ্যে তিন ধরনর ওয়ে আগে। ফুসনা, থাপানা, গণনা, বুদ্ধ শিখাইয়ে দে। ফুসনা মানে কি? টাচ। ফুসনা মানে কি? যখন টানিবো। বইয়েরে বা টাচ, ওই, ওই, নাভিত। নাভিত্তুন touch, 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 নাগর দরজা। টাচ। গণনা। 1, 2, 3, 4, 5, 6, 7, 8, 9, 8, 7, 6, 5, 4, 3, 2, 1. Out breathing, in breathing. ওকে? বুঝি নে? নঅ বুঝে? আমেরিকা ইংলিশ নঅ বুঝিলে হেন অইবো। তো ইবার মধ্যে শান্তি, দুইয়ান। দুইয়ান নয় নে? তো এহন অইয়ে দে কি? ওই, কি হইলং মুই দিবে? উগ্গা অইয়ে দে টাচ। উগ্গা অইলো গণনা। অয় নি? গণনা। এহন কি গরিবো? আনা যোগ আপানা। গণনা নিয়মা, ফুসনা নিয়মা। এহন অইবো দে থাপানা নিয়মা। স্থাপন। হঅ, থাপানা। স্থাপন। তে মনরে হরে রাখিবো? নাগর দরজা। হে নাগর দরজা শান্তি। ভাবনা কিয়ং জানা মানি নাগর দরজা শান্তি। তে নাগর দরজা শান্তি গরত এলে আবার হইজ্জা গরে, বিরক্ত অই। কিন্তু এহন নাগর দরজা দি থিয়া নঅ থাকিবে, সউয়ার দরজা যাইবে। হয়ান দরজা যাইবে? শুনিলে, উদয় বিলয় হঅ। দেখিলে, বাইত ফেলে, খেলে, বাঁচিলে, নতুন ভাবিলে, পুরান ভাবিলে, উদয়। উদয় বিলয় ছাড়া কিছু আগে? বেক খালি জাগা। অয় না নয়? এই সারা শরীর, 3.5 আত, সউয়া দরজা, শূন্য ছাড়া কিছু নাই। তুই চা, এই শূন্যরে যে ফেবো, বুদ্ধ জ্ঞান ফেবো। ফেবো না নঅ ফেবো? শূন্যতা জ্ঞান যে ফেবো, বুদ্ধ হদ্দে তাহলে শূন্যতা নির্বাণ। শূন্যতা অনিমিত্তা অপরিণামা সোপাদিশ্ছেদা অনুপাদিশ্ছেদা। হইলে শূন্য দেখিবো। হ্যাঁ, শূন্য ছাড়া কিছু নাই। মুই মরঙত্তে, শূন্য ন জানিয়েনে মরঙত্তে। শূন্যরে ন জানিলে ভ্যালু ন আইবো। অক্ষর আইবো দে, অক্ষর। অক্ষর মানে লোভ, দুগত ফরিবো দে। ওই নিবরণ আইবো দে, কামছন্দ, ব্যাপাদ, থীনমিদ্ধ, উদ্ধচ্চ, কুকৃত্য, বিচিকিৎসা আইবো দে। সংখ্যা আইবো না ন আইবো? আর শূন্য জানিলে হনো সংখ্যা ন আইয়ে। কি উৎপন্ন অইবো? জ্ঞান উৎপন্ন অইবো। তহন ফুছার গরিবো, "ভান্তে, এই জ্ঞান ফেলে তো সংসারত থেদো নয়।" আর এক্কান ভাবিবো যে সংসার থাইবো। বিশাখা ন ফায় জ্ঞান? বিশাখা সংসার ন গরে? অনাথপিণ্ডিক সোতাপন্ন ন অয়? তে সংসার ন গরে? দোল সংসার ন গরে? সংসার ন গরে দে হনে? অনাগামী অরহত, সোতাপন্ন, সকৃদাগামী। বুদ্ধর আমলত 7 কোটি শ্রাবস্তীর জনসংখ্যা, 5 কোটি সোতাপন্ন। তারা কি কাজকর্ম গরি পরিবার ন হান? আরো শান্তি পরিবার। সোতাপন্ন পরিবার, শান্তি পরিবার। হইজ্জা নাই, ঝগড়া নাই, জ্ঞানের শান্তি। কি শান্তি? ধর্ম পুণ্য লইয়েনে, নেগে মোগে হইজ্জা ন গরন দে। ফোসা লই, জ্ঞান লইয়েনে শান্তি। সোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত। চাইরুয়া মার্গ ফলর মধ্যে সোতাপন্ন লাভ গরিলে অলদ। বাদ বাকি ফরে যেক্কে নির্বাণ যাইবো, যাইবো। চতুরোপায়ে দরজা বন্ধ অই। মরিলে নিশ্চিত অপায়ে ন যাইবো। এমন কুলে, তির্যক কুলে, প্রেত কুলে, নিরয় কুলে যেদো নয়। গ্যারান্টি কি? তে নিজেই খবর ফায়। মুই ফাইচ্চো ছিলে এব্বারে ন ভাঙং। আর যে সোতাপন্ন অইয়ে জীবন নিজরে ক্ষতি গরিবো, ফরান বলা ন মারিবো। ইবারে হয় দে সোতাপন্ন। কোয়ালিটি। বুঝিলে এবার? তাই ইয়ে সমাধান অইয়ে না ন অইয়ে? ক্লোজিং দেছা না? তোমাত্তে হেন্দা লাগিল? নাগর দরজা হদ্দুর? শান্তি। শান্তি মানি এ শান্তি লাগিব কিন্তু। টানিলে জানে, ছাড়িলে জানে, এ শান্তি লাগিব। এ শান্তি যখন এবো, একাগ্রতা যেক্কে নাগর দরজা এবো গই, সক্কে কি গরিবি? সউয়া দরজা। যেবে এবে, যেবে এবে। যে মুই ভাবঙর এক্কেনে তোমারে দেগাং। মনে গরো নাগর দরজা মনান, হনো মিক্কা ন যার আর। আতিক্কে হানর ভিতরে শব্দ আইস্যে, নাগর দরজাত্তুন শব্দ জাগা যিয়ে গই। আইস্যে যিয়ে গই, আবার নাগর দরজা এবে। সিতি গইত্তে গইত্তে ফিরে ফিরে অইয়ে, বেথা অইয়ে। হে বেথারে উদয় অইয়ে, বিলয় অইয়ে। আবার নাগর দরজা এলং। সে নাগর দরজা সিতি গইত্তে গইত্তে মনর ভিতরে কিছু উৎপন্ন অইয়ে, ভাবে। সে ভাবে দে জাগার মধ্যে দেক্কি গইছে মনানিরে। উদয় অইয়ে, বিলয় অইয়ে, আবার ফিরি এবে। তুমি দিন্ন অফিসত চাকরি গরো। সময় শেষ অইলে ঘরত ন যো? আর যদি অফিসত্তুন উত্তুন, উত্তুন, উত্তুন অইলে ঘরত ন আইলে, ঘরর মাইনষে তোয়া শুরু গরিবো। হোমলেস অই যাইবো গই। নিজর ঘরত ন যায়। ভাবনা ও হোমলেস ন ফারা। ইন্দি ভাবনা গরে, টানে ছাড়ে, গোডা দুনিয়া ঘুরে। তে সিন ফাগল অয়, হিতে ঘুরি দো। ঘরত ফিরি এজো না। ভাবনা গর, নাগর দরজা। হ, ভাবনা গর, নাগর দরজা। আমার ঘর নম্বরত। প্রত্যেকের ঘর নম্বর আছে না নাই? আমার ঘর নম্বর ঘর। ভাবনা গর, নাগর দরজা। আমার ঘরত হাম শেষ অইলে ফিরে। ভাবনা গরত সউয়া দরজাত্তুন ফিরি এজে। ভুলি ন যাইবে। কি হাম? উদয় বিলয় হাম। কি হাম? ইচ্ছে উগ্গা হলো। কি হাম? টেঁয়া গনানা হাম। তো নাগর দরজা কি হাম? উদয় বিলয় হাম। কি হাম? উদয় অইয়ে, বিলয় অইয়ে। যিন্নে আগে, সিন্নে চাইবে। যিদিক্কে আগে সিন্নে চাইবে। কি দেগাইবো? শূন্য দেগাইবো। এই শূন্যত জ্ঞান যদি ফঅ, তইলে লোভ ধ্বংস অইবো। হ, লোভ ধ্বংস অইবো, হিংসা ধ্বংস অইবো, অজ্ঞতা ধ্বংস অইবো। ভান্তে, লোভ, হিংসা, অজ্ঞতা ধ্বংস অইলে হার লই থাইবো? জ্ঞান লই থাক। জ্ঞান যখন উৎপন্ন অইবো, হ, economy I, ITI, economy I, social I, religious I. I means knowledge, I means wisdom, I means understand power. লোভ দ্বেষ মোহ ধ্বংস অইলে জ্ঞান পাওয়ার বাড়ি গিয়ে গই। আগে এক অফিসে চাকরি গরিবে, তিন অফিসে চাকরি গরি ফারিবে এহন। ও, আগে এক অফিস, এহন তিন অফিস চাকরি ফারিবে, ওভারটাইম, তবুও ক্লান্তি ন লাগিব। কিয়া? Knowledge power, wisdom power. কিয়া? মনর ভিতরত্তুন ওই লোভ হিংসা মরি গিয়ে গই দে, very safety life. ওই লোভ হিংসার কারণে অসেফটি অয় দে। অয় নে নয়? This right? ওকে। ভাবনা করব, যার ভালো শেষ, সব ভালো। এহন ভাবনা গরিব, কিয়া হই ফারো? যারা ভাবনারে দুই ভাগ, 3.5 হাত কিয়েগান। যারা তলে বই ন ফারে, চেয়ারো ববে। কিন্তু হাঙেল উজে রাখিবে। এদিকে রিল্যাক্স ন গরিবে, ঘুমাইবো। গরু আইবো, লারাই মারিবো ইয়া। চেয়ার বইনে গরি ফারিবো, নো প্রবলেম। কিন্তু হাঙেল উজু, মাথা উজু। ওকে? হ্যাঁ, অবশ্যই, হ্যাঁ। আত উন্দি রাখা ফরিবো। ওকে। রেডি? একজন একজন ন বাইচ্চো, বুঝো নি? কার দূরত দূরত গরম লাগিব ইয়ে। জীবন মরণ আজকে। গরু ফারিবো নাকি মুই ফারিবো? দড়ি ন ছিঁচ্চো আবার, খুঁডাত তুলি ন লই যাইয়ো। হ্যাঁ, ওকে। Right. Ready. মুই মন নিয়মান শিখে দেব। কিন্তু ইয়র মধ্যে রিল্যাক্স জিনিস আগে। নিজরে প্রেসার দিনে ভাবনা গরিলে জ্ঞান নয়। একদম normal, middle part, মধ্যম পন্থা। শরীরে দুখ দিলে ন অইবো, মন চঞ্চল অই যাইবো গই। এক্কেরে বেশি আরামও নয়, বেশি সহ্য নয়। এভাবে ভাবনা গরিবে, যাহাতে তাড়াতাড়ি সমাধি অই ফারা। 5 মিনিট পরে যখন ব্যথা আইবো, তখন সমাধি যদি লড়ি যায়, ভাবনা শেষ, গরি ন ফারিবে। ওই ব্যথা বেদনা আইবার আগে সমাধি অই যাগই গুরু, তাহলে ঘন্টা বলিও সমস্যা নাই। রেডি? মুই দুইয়ান শিখেম তোমারে। ফইল্যালে সমাধি শিখেব নি, তারপর রাখাল আইবো, অর্থাৎ উদয় বিলয় আইবো, ধুম ধুম মারিবো, উদয় বিলয় ভাবনা গরিবো। ওই একদম আগে হইয়ে দে বাচনিক শান্তি, কায়িক শান্তি গরিবো আগে। কায় শান্তি, বাচনে শান্তি, মন শান্তি, তিন্ন। হবা শান্তি? ওইবা তো অলরেডি অলমোস্ট শান্তি পাইবো, কিন্তু মনান অশান্তি। তো তিন্ন শান্তি। তারপরে শান্তির মধ্যে জ্ঞান উৎপন্ন অইবো। শান্তির মধ্যে জ্ঞান উৎপন্ন গরিবো। আগে বই তুই গুইত্তে তুইত্তে বেক্কুন তুলি ফেলা, তারপরে না আইল্যা গরু লইনে আল চইবো। গুইত্তে তুইত্তে থেলে তো আইল্যা লাঙ্গলও তো ভাঙি যাইবো গই, গরু মরি যাইবো গই। রাখালও বেড়া হাই আঘাত পাইবো। শুরু। বাঁ ঠ্যাং ভিতরে, ডান ঠ্যাং বাইরে, মেরুদণ্ড সোজা। হ্যাঁ, বাংলা অই যাইবো। বাঁ ঠ্যাং ভিতরে, ডান ঠ্যাং বাইরে, হাঙেল উজু, মাথা উজু, বাম হাত নিচে, ডান হাত উপরে, চোখ মুখ বন্ধ। মিডল পার্ট, মধ্যম পন্থা। চোখ মুখ বন্ধ। এবারে স্মৃতি গরিবো দে নাগর দরজা। বইয়ের টানে non stop continue তা হামতে গরে। বইয়ের টানে, বইয়ের ছাড়ে। টানে, জানে। টানে, জানে। 3 মিনিট। টানিলে জানে, ছাড়িলে জানে, আনাপানাসতি। মনান এক্কে এক্কে গেলেও আবার নাগর দরজা আনানা। সিয়ান এক্কান। এবার বিদর্শন। ইবা অইলে সব সময় গরিবো, নাগর দরজা টানিলে যা ন, ছাড়িলে যা ন। ইবাও নিত্য নয়। উদয় বিলয়, টানের উদয় বিলয়, ছাড়ের উদয় বিলয়। নাগর মইধ্যে শব্দ এলে উদয় বিলয়, আবার নাগর দরজা এনে উদয় বিলয়। বেথা ফেলে, বেথারে স্মৃতি লই খিয়াল গরি উদয় বিলয় চাইবে, আরো নাগর দরজা এবে। ইবা বিদর্শন। নাগর দরজা হনো মিক্কা ন যায়, ইবা সমথ। আর নাগর দরজা যাইবে, এবে। ইবা বিদর্শন। উদয় বিলয় নিত্য ন থায়, অনিত্য, বিদর্শন। এই আনাপানারে ভিত্তি গরি চউগ্গা দরজার মইধ্যে উদয় বিলয় দর্শন। তে উদয় বিলয় দর্শন গরিত ফারলে অনিত্য এবো, দুঃখ ধর্ম, দুঃখ জ্ঞান এবো, অনিত্য জ্ঞান, দুঃখ জ্ঞান, অনাত্ম জ্ঞান এবো। লোভ দ্বেষ মোহ হমি যাইবো, জ্ঞান বাড়ি যাইবো, পুণ্য বাড়ি যাইবো। পুণ্য বাড়িবো, লোভ হমিবো, হিংসা হমিবো, অজ্ঞ হমিবো, অজ্ঞতা। স্মৃতি বাড়িবো, বীর্য বাড়িবো, সমাধি বাড়িবো, প্রজ্ঞা বাড়িবো, পুণ্য বাড়িবো, জ্ঞান বাড়িবো। লোভ দ্বেষ মোহর কারণে জ্ঞান বাড়ি ন ফারে। লোভ দ্বেষ মোহ ন থাকিলে জ্ঞান বল ফায়, জ্ঞান বাড়ে। এক, দুই। এক অইলো টানে জানে, ছাড়ে জানে, ইবা সমথ। দুই, টানে উদয় বিলয়, ছাড়ে উদয় বিলয়। নাগর দরজা, নাগর ভিতরে উদয় বিলয়, বেথা উদয় বিলয়, মনত উদয় বিলয়, আবার এবে। মনে রাখা ফরিবো সারা জীবন। চোগর ভিতরে, হানর ভিতরে, নাগর ভিতরে, জিলর ভিতরে, হিয়ের ভিতরে, মনর ভিতরে উদয় বিলয় ছাড়া বাইরে হনো জাগা ভাবনা ন গরিবে। ভাবনা সেন্টার চউগ্গা দরজা। দরজা বাইরে নয়, দরজার ভিতরে উদয় বিলয়। আত জোড় গরো। Imāya dhammānudhammapaṭipaddiyā buddhaṃ pūjemi. Imāya dhammānudhammapaṭipaddiyā dhammaṃ pūjemi. Imāya dhammānudhammapaṭipaddiyā saṅghaṃ pūjemi. Addhā imāya dhammānudhammapaṭipaddiyā jāti jarā byādhi maraṇamha parimuccissāmi. নির্বাণ লাভর অনুকূল চারিবাট্টান বিদর্শন ভাবনা অনুশীলন গরিনে বুদ্ধর গুণরে, ধর্ম গুণরে, সংঘর গুণরে পূজা গরঙর, পূজা বন্দনার পুণ্য প্রভাবে আমার জরা ব্যাধি মৃত্যু মুক্ত পরম সুখ নির্বাণরে লাগত ফেই ফারি ফারা। সাধু, সাধু, সাধু। ওকে। 15 মিনিট।